sra han sin go man mo di song tu wai le si go ka dai phe mo ta ang ja man mo ma kau krup yin na pum ka na chung pho on pong cha ni ndae le na u ra pum khan na tho ko ri krung khan na ndae sim pra ndae sin lum pum khan na chung pho on pong cha ni phe ndae ni phe song sa mu ma jo ndae ni phe sasna klo na chung pho ka ka ndae ni phe sasna klo na lo ra ngu na yu wai Ready on Panga go, Sahan Singo, Gray Mito, Nando Gray Mito. Nago, a new gitchi got Sasna Glock outside, a new now gitchi, a new got Sasna Glock outside, a new Denny. My Gabana say, De Ram gitchi, go my Sasna Glock. Ye brought Gray Somsai, Gray Yonai, that Gray Yonai, Gray Mito. Ready mong, she go by comma, comma, punguan, comma, comma, slipper. Jumpo gaga, group in Sande, Ruga gaga, Mishiga gaga, Zaiwa gaga, Rwanga gaga, the so gaga, the young. Tun king the Nesha lam, Tun the Nesha re, Gunrogan salam Nesha kai, oh, then you could poke now re, Gang crum dim could poke now kairema. By she, Jungpo Ni Lampe Ganam do, the bow by Gon Rajang, and Pon Pong Sanigo, Tom Port Langai Gona Yong Yukrado Hai, Taku Paiwa. Then the Naging Pon Pong Sanigo, Gray Tam the Dani, say Rama Ka, Mid Musape Yujang, Mungan Madang Gray, dear by Tung King, Mungan Madang Gray, dear by Jumlega, the Gray Pung and Mr. Sutney, Gray, wrong a pair Mose, oh, then you go. A muga pa by tayani rama ai. And they took on Pong Shani go. Pugda pata, diamond wa chance. Pumgano ngas renacho, Lianga to Jango, Pugda diamondwa. Punki gammadwa, Gongu de madwa. And they gammaka gammadwa, Pedin Pungna gammadwa, there's an airport, diamondwa. Then you change his song ago, and they Tunking things ha. All religion got shamjang, and then you. Tungking ding sa ko sang chang masha ding sa tai mat na masha ding la tai mat na chlo ye ndai ni phe sasna putut klo nam tu ndai na re ai a myo ding la tai mat chang ndai ni phe sasna klo ndai na re ai a myo khlung no re myo khlung myo gchi no re chlo sasna klo nam tu ye lo ye dam jo ko lo wan sasna klo ra ndai ni phe lo wan sasna klo ra Sasna Gunjode, like Akaka, Kaka, Taiku Glona, Antipe, Sasna Glola, a new Gapa, Tailunam to Sadlo what wrong I, Li wrong I, Nimadas wrong I, Mope Shads, Muai. Time you see a subrat took Sasna Jinko and Pong Shan into Sasna Glona, she don't go away. When Sasna Nigo, Brat took Sasna Glonam to No Lay. Ham jong ayang ye nde manga ning tu jang klang klang khun wara le ning mi chen pa khun wara a khun wa nga le man tha nde mi glo sra ko sasna gun jo ni mong ngam tat sae nra sae na mi na de go glo nga gun ra ko na mong jing sha ni mong nra sa ga ai nga jang nra sae nga jang mai sa ma sae Sasna ni dom la gong dom la gona, gagadi tot gong tot gona, takurana yi. Hedim sran sin go, sum si mazat ni, si brat brat, tup, in phone bong shan yin to si abnong say. Abnong na, si pabo glo ta, jum po, lega glo yai, jum lega glo yai, jong po yai, pung we dip, don daya say, sran sin, a munga, num tet num ra munga go. Chimis go za kon snik ning manga shining cha jubli simu wa na tian tu ma sai dai shlo ye phang tum na jubli mung ga la sun chak ma li lo mai la ngai a myo la ngai ko lu ka pa nam tu tian man nai no ko thong lu rai de ni nan de jung po an bong sha ni yesu a no ko thong lu ni dai de tha chep ni chi khan ma no de nan chi ko lu ka pa nam de la khong อมยุลไงกลูกปานามตุอมยุชาไลกางงลูรายนั้นเทแต่นี้จึงพอไลกาโยมนิดได้แต่เทเจจังคงจังว่ามโนมสุมอมยุลไงกลูกปาวานามตุ
Jong Tia Sra Narai. The knee, Nantia, Jong Tia Portmany Day. Gutong School Jong Portmano. Like us in Jong Sandre, Jong a Mumu Portwamano. E Taksu Dukra, Renga, E Season Yoga. Portwamano, the Korea. Nantia Shragan Rako, Jong, some sort of Portmano. Sra Dana Shrongmo. Drago Sra Dana Shong Shrongmo. They found Jong Sra Dana by Shrongmo. Grand Sunday. Mali Nanche day a new lung kapa nam to mu kapa taiwana pa ji che pung ni che glo cha ra kan bo pung ni che glo cha ra nanche jing pho ni te ni yi chen cha ko kan bo pung ni gre ri ai sa cha lo na dram cha re da sa cha khu do cha re da nga mu nga ma ye bo ni ai pa ji che glo ra mo ni dukha dukha do pe yu mo mo rang pe yu ga na sa pe yu na Yuna Kaisai, Rochabun, Pajin Domra, Bono Domra, the Tam Rang Domra. E. Nday. Dam Jogan and Paji, Bundi Rocha Jem, no. Dam John, Duk Jong, Laksma Jong, Shrinya, Tata Jong, Kailu Kaisa Jong, Kumpra, Sunday Shrinya, Jum Jong Gom, the Kumpra Shrinya, Trena and Tepe, we on walk or say. แต่อย่างคนใดก็ฮับว่าตั้งอย่างก็สร้างสิ่งก็อันเจ็บแต่กูใดนี่ก็อันยุกบ่ไม่ตายยันนี่เรามาไออันยุกลงนอกเรามาไอเต็มจ่อใดนี่ก็อันยุดึงลากรายนี่ไอ้อันยุดึงลากรายนี่ไอ้ชาญญาติก็ชาญสินเดชุนจ้าเพราะชาญสินเนี่ยเอาสาวกบ่ไอตุนนั่งก็อันเจ็บจึงพอนี่แต่รำใจยันนี่เพื่อก็ศาสนาโลกตัวโว้ก็การนี้อันเจ็บอันเจ็บถ้าเราล้วนอยู่ อันเดจุงปูนี่เป้ศาสนาอังกฤษอีนเดนี่เป้ก็ยิมตาสังอะเซนเตดออมยูติงลาเรไซดออมยูติงลาเรเซมจอกอนันนังคัมไซยูนองงานนั้นที่ก็อมยูคลุงเรยูกจีเรมยูคลุงเรมจอนั้นที่เป้ศาสนาโลกอมยูกบ่าไต้หวันน่ะยิมตาสังไหลดอีเดซุนัย ฉันสินแต่สุนัยแต่ก็กระดาษก็มันกาตาเลยสารพิษเดชฉันสินเทจิตาจุ่มในการเราเลยเดชจิตาลิสาวุจิตาเลยฉันสินจิตาตอนนี้ชีสุนดันงานเดชอีสุนดันเอเดกูเรอันเจก็มิวคลุงเรมิวดึงลาเรมิวนี่เพศศาสนาโลกเดิมเจ้าอันเจเพก็ลำสกุธาโนสกุงจะพันดวงไงงมเจ้าก็อันเจเพลำสกุธาจองมิวสกุพอยาย อันเจสระก็นั้นจองพ่อยายแต่นะอันเจเป็ดที่นางอสระก็นั้นกุ้งว่าพันว่าเจว่าจังว่าที่นางอะลูกกาเป็นนั่นช่อนะแต่ก็นับพัจจิช่อนะกลัวลูกโรชนะที่นางดูงาปูกานารุงไรเป็ดช่อนะเด็กเป็ดลังนะกลัวชนะกันบอกปุ่งดีกลัวชนะกลัวก็เปล่าวะนะงามงามไม่วะนะอีแต่เพ็ดฉันเด็กพี่มาตามจ่อฉันเด็กก็จะคุณนะ สาหันสินก็ได้คุณเจ็ดดาวไปใช้ยาเด็กก็สาหันสินนะมังงาชินิงจูบลีก็เอ๊ะสิเจ็ดได้นุ่มเจ็ดนำราคาก็ได้แต่ใครแต่งมาในกาลไงแต่ก็ยาแต่นี้อันเจนได้ไปอันเจก็สิจิตุไปสัสนาสานิก็อันเจไปมิวก็บาดแต่นำตัวสันเดแกรมิวมันตาตาใช้แกรมิวจังสินตายาใช้อันนี้สาหันสินก็อันเจไป โยกบาดแต่นำตัวเยซูคริสต์ตัวลำอัศมชาชรินลานะอัศมชาเยซูว่าได้มากำช้ำครักดูลานำตัวนัดลวนวันเก่านัดลวนวันเก่านัดช่างเก่ามาถึงสาก่อนนั่นที่เยซูลำดูชรินัยถึงไปถึงนาไก่นอร่อยแต่เจ้านัดเก่านัดเก่านัดเก่านัดลวนเก่านัดกุลอนเก่าเย็นนัดทุ่งก่อนนา เรียกเยซูคริสต์ว่ามากำช้ำเดเยซูว่านกุทุ่งเดลวันช่างลวันช่างเยซูว่านกุทุ่งก็ว่ามุขของชิงกินนะแต่ก็งาจังเสเยซูว่ามิดเยซูว่าพระจีเยซูว่าระดับเยซูว่าชิงรันเยซูว่ามาสิงอันเทเจนานาสเลโกเยซูคริสต์ถ้ารถกลูกบ่าวจังอามิวหนึ่งนันไต้หวันอามิวก็บ่าวไต้หวัน เอเดคุเรไฮไรที่มึงอันเจแต่ไตลัวนี้ไม่อยากมึงไตยังนั่นแหละข้องมันจันเดท้าเลวีเพนพอโทษพอเตาก็เลวีเพนดับอีกนิดทีเดียวเพนดับชดพอยุคขัดวะเพนลานี่ยุคขัดวะ
ึงพอนมนีขาคู่กาหน้าจึงพอนี่ไม่รีว่าลองกาหน้าจึงพอนี่มันน่ามากางฉันจะพาตั้งงานคริสเตียนเรียดคริสเตียนเรียไอ้ที่ฉันจะสัตว์วัดนี่ก็คริสเตียนจนแรงนมชาเนี่ยเพื่ออยู่ยังมึงคริสเตียนมากางจิ้มกับลานี่เพื่ออยู่ยังมึงคริสเตียนมากางกับอ๋อแต่นี่ก็สกินทิปสกินทิปฉันเตรียมมากรรมซ้ำกว่าพี่มาสู่ก็จะจุนงามมาดูไอ้โกรกตาเถียนจุนไหนโกรกตาเถียนจุนไหนฉันเทียมกรรมช้ำโกรกตาเถียนจุนไหนแต่มเจ้าก็ไม่ได้นี่เป็นไกรโนสติรายไม่ได้นี่เป็นไกรโนสติรายไม่ได้นี่เป็นชุดใหม่นะเลยไม่ได้นี่เป็นชุดใหม่ชุดจังก็ใจวันนะสิริชุดจังมึงใจวันนะก็นอนชุดจังมึงใจวันนะมึงครูวันนะแต่กูเลยแต่มเจ้าไม่ได้นี่เป็นก็มากรรมช้ำท่ากี่เรื่องดวงเอ็มจ่อพิมสุชาโนเรื่องจ่อไกรสติราญูเร่ไกรคริตราญูเร่พามุ่งไม่บินว่าพามไม่กลัวพามกลัวด้วยมาชาสัตว์ง่างพานจนนอนนั่นลูกกูเอ็มพานจนนอนนั่นลูกก่อนในง้อพานจนนอนนั่นพามากรรมช้ำรองงาบอพาท่ามาดวงตัวแต่นางว่าพระก็ยังเรียมชาแต่นางว่าพระนรองแต่นี้ลูกแต่นี้ชาแต่นี้ตามแต่นี้ลูกแต่ชาก้าบุคคลนี้เพี้ยนลาจมจมเรนียันตัวจังนี่ในสกุลจุดมุสุงูสกุลจุดมุสุอูสาริมจุดมุสุเพี้ยนลาเนี่ยเข้าขาอเมริกันเพี้ยนลาอังกฤษเพี้ยนลาเนี่ยเข้าขาแต่กูเหรอเอ้สลังนี้ก็พาตาจังก็กานีลูลูนามตัวอเมริกันฉันลานี่ริงจับฉันลาประดากานีใครจ่อก็กานีใครจ่อกานีใครกระจ่อก็นี่กานีใครอังกฤษนี่มึงกานีกานียาสลังนี่เพื่อดูยำชานามตัวชงวนชาลูนามกานีจ่อละกานีจ่อแต่มจ่อก็กานีจ่อจังพัมกลัวยาพัมกลัวยากรณีที่งานที่พักกรณีสังสารเอ๊ะเรื่องส่วนแต่มจ่อในใจเพื่อก็กานีที่สแลนมองไม่ยัยจ้าที่สแลนมองไม่ยัยสิบรังที่สแลนมุ่งใหม่บุคคลที่สแลนมุ่งใหม่แต่กูเรื่องอ่ะกุมพอที่สแลนมุ่งใหม่สกินจิบกลัวก็พามึงรองอันนี้เลยแต่กูไม่เช็ดฉากแต่กูอังกฤษเพี้ยนตัวเนี้ยไม่เช็ดแต่อเมริกาอสิสันเล็กอาบุกตาแต่ครักกาดมดานั่นเจแต่มุ่งที่นี่ก็ที่ยงแต่ครักกาดมดาไงไม่เจอส่วนนั้นเลยเล็กอาบุกตานั่นไม่อังกฤษแต่เลวีเพียงตัวเนี่ยและกาธานั้นแต่คุณไม่เช็ดชาติเองได้คุปินได้คุเรียกไอ้ยิ่งเรียบรัดไอ้ตัวง่ายแต่เจ้าอันเชก็อันเชเยซูอ่ะนกุทงท่าอันเดียช่างเสียมเจ้าเยซูอ่ะนกุทงแต่งมาในนกุทงท่าอันเดียก็ป่าวร้ายแต่ที่มึงอันเชมึงก็ป่าวไอ้มึงก็ป่าวโกรนจุ่งไอ้ก็กระตาเดียอันเจนดีอุ้งทัดปังไงพี่กระตาก็ชาสกับไก่แต่กูชาอะไรมาได้พี่อินซาชาจุนไงยินแต่กูไม่ชานี่ก็แต่คุณน่ะมูยาแรงไงแต่นี่มึงแต่กูชาเลยแต่กูชาเลยอันเจมากำช้ำก็เอ็นจีโอไก่สวยไก่เนาะก็เตี้ยยันบางยังก็เตี้ยก็ช้ำไงมาไรก็ดีมาสู้ยังก็ได้มาสู้อันนี้ยังก็ขนังมาไรก็ดีตราคอยังก็ดีอากาศกับไม่แต่คุณอะไรตัวมันนั่นได้พี่มาสู้ทานอจูงไงมากรรมซ้ำนอไรตัวมันนั่นได้ก็แต่นี้อันเทียนยังโวมละแต่ว่าไหนเรียนจบแต่นี้มาบินมาสาบไปไหนจุดด้านไหนเรียนนั่นได้มาไทยตามนาก็ในใครชาติได้อันนี้ย้อมอันนี้